ผมสิพาพี่น้องไปเบิ่งปลาผมเลี้ยงในบ่อเนาะครับเนาะ ไปเบิ่งเลยครับ กินบ่ครับพี่น้อง ปลาตะเพียนครับ เลี้ยงง่ายๆ พี่น้อง เกี่ยวหญ้าก็โยนให้มัน แล้วก็ปั้นขี้งัวโยนให้มัน ให้มันตอดกิน บ่อบ่ใหญ่ดอกครับ เลี้ยงอยู่ในสวนนี่แหละครับ มีผักตบนำครับ มันกินหางมัน เอามาเป็นหมู่พี่น้อง ตัวเดียว พอดีเฮานี่มาแรง นี่ผมเลี้ยงในกะชังพร้อมเลยครับ ที่กะชังครับ มันต้องตักเอาง่าย ยามอยากก็ตักกินได้เลยครับ เอาไปยิงรอบนี้หน่อย ว่างๆ ผมสิมานั่งเบิ่งดีครับ เฮ็ดให้เพลินดีครับพี่น้อง ขอบคุณหลายๆ ด้วยครับพี่น้องที่ติดตาม เดี๋ยวก็หน้าจะเบิ่งใหม่นะครับเนาะ ขอบคุณครับ